వెల్కమ్ టు V5 హెల్త్ టిప్స్. పల్మనరీ ఫైబ్రోసిస్ చికిత్సకు సూచించదగిన గృహ నివారణ చిట్కాలు మీకోసం. శ్వాస తీసుకోవడంలో సమస్యలతో పాటు పొడిదగ్గు కూడా బాధిస్తూ ఉంటే బహుశా అది పల్మనరీ ఫైబ్రోసిస్ అయి ఉండే అవకాశం ఉందని వైద్యులు చెప్తున్నారు. పల్మనరీ ఫైబ్రోసిస్, దాని కారణాలు మరియు లక్షణాల గురించి తెలుసుకుందాం. అసలు పల్మనరీ ఫైబ్రోసిస్ అంటే ఏమిటి? దీనిని ఊపిరితిత్తుల సంబంధిత గాయంగా, శ్వాస సంబంధ వ్యాధిగా పరిగణిస్తారు. పల్మనరీ ఫైబ్రోసిస్ యొక్క లక్షణాలు: అలసట, పొడి దగ్గు, శ్వాస ఆడకపోవుట, కీలు కండరాల నొప్పులు, కాలు వేలు లేదా వేల చివరల వాపు, అధిక బరువు నష్టం. పల్మనరీ ఫైబ్రోసిస్ కారణాలు: పల్మనరీ ఫైబ్రోసిస్ సమస్య కారణంగా మీ రక్త కణాలకు ఆక్సిజన్ సరఫరా చేయడంలో కష్టమవుతుంది. క్రమంగా రక్తపోటు, గుండె సంబంధిత వ్యాధులకు కూడా కారణమవుతుంది. ఈ వ్యాధి యొక్క లక్షణాలు: పర్యావరణ కారకాలు, కాలుష్య కొరాలకు తీవ్రంగా ప్రభావితం అవ్వడం కారణంగా మీ ఊపిరితిత్తులు దెబ్బతినవచ్చు. ఘనలోహాలు కలిసిన ధూళి, ధాన్యపు దుమ్ము, పక్షి జంతువుల రెట్ట, సిలికా ధూళి మరియు బొగ్గు ధూళి వంటివి మీ ఊపిరితిత్తులకు అత్యంత హానికరంగా ఉంటాయి. రేడియేషన్ చికిత్సలు: క్యాన్సర్ వంటి కొన్ని ప్రత్యేకమైన రోగాల చికిత్స కోసం రేడియేషన్ థెరపీని తీసుకున్న వ్యక్తులు ప్రాథమిక రేడియేషన్ చికిత్స తర్వాత ఊపిరితిత్తుల సంబంధిత సమస్యలను ఎదుర్కొనే అవకాశాలు అధికంగా ఉన్నాయి. మందులు: కొన్ని మందులు ఊపిరితిత్తులకు తీవ్ర నష్టం కలిగిస్తాయి. క్యాన్సర్ కణాలను చంపే కెమోథెరపీ మందులు ఊపిరితిత్తుల కణజాలాలకు హాని కలిగిస్తాయి. జానపనార నూనె: దీనిలో శరీరానికి అవసరమైన స్థాయిలో కొవ్వు, ఆమ్లాల నిక్షేపాలు ఉన్నాయి. ఇది ఊపిరితిత్తుల వాపును తగ్గించి కణజాలను పునర్నిర్మించడంలో సహాయం చేస్తూ ఫైబ్రోసిస్ చికిత్సను సమర్థవంతమైన సహకారాన్ని అందివ్వగలదు. కాడ్ కాలియా నూనెని కూడా జనపనార నూనెకి బదులుగా ఉపయోగించుకోవచ్చు. రోజులో కనీసం 1 టీ స్పూన్ తీసుకోవడం మంచిది. చూసారు కదండి ఈ చిట్కా. మళ్ళీ నెక్స్ట్ చిట్కాతో మేము ముందుంటాం. అంతవరకు చూస్తూనే ఉండండి V5 హెల్త్ టీవీ.